약간 이수능가 쪽에서는 특허 객관식이면 필수적인 사항 아닌가라는 게 좀 깔려있는 것 같기도 하고 저도 그렇게 생각해서 이번에 객관식 나오자마자 약간 선택사항으로 남았거든요. 객관식은 일단 풀고 들어가야 되겠다 생각을 했는데 지금 여기 있어요? 아니면 딴 데 있어요? 열람실? 여기 애들 특허 객관식은 거의 다 보고 있어요? 대부분 그런 것 같아요. 그러면은 그러니까 그거 여러분들 저 종합반 상담 영상 공유해 드립니다. 특허 객관식이 900페이지가 넘고 거기에는 고난이도 문제하고 올해 기출 심사 기준 유독 더 많이 출제가 됐는데 이런 심사 기준 문제들하고 많이 넣어놨기 때문에 당연히 보면 좋지, 보면 좋은데 항상 그 계획을 짜고 선택의 과정에서는 최악을 피하는 쪽으로 가는 게 좋아요. 남들 객관식 다 한다고 따라가다가 최악이 나오면 안 되는데, 최악은 뭐냐면은 지금부터 보는 자료들, 아까 이제 심사기준 강의 온다 했는데 심사기준 강의 와서 그 내용들과 자료들 다 외워야 돼. 다 외워야 돼. 지금 가지고 있는 자료와 볼 자료는 12월부터 2월까지 거의 이제 90일 껴져가요. 그 안에 다 외워야 됩니다. 최악은 여기다가 플러스 객관식을 막 지금부터 푸는데 아무것도 못 외우는 거, 이게 최악이어서 분위기 따라가다가 점수 더 낮아질 수도 있어요. 합격만 하면 되잖아. 뭐 다 저 100점 아니 근데 객관식 안 봐도 100점 많은 친구들도 많아서 제가 정리 드릴게요. 그 분위기 따라가다가 객관식 막 이렇게 가시는 분들이 많습니다. 지금 우리 위에 있는 친구들도 아마 그렇게 해서 객관식 다 갔을 것 같은데, 가면 좋지, 좋은데 못 외울 것 같으면은 기출만 3회독 이상 돌리는 게 더 최악은 피할 수가 있어요. 자신의 상황을 보셔갖고 현재 본인이 기출은 충분히 2회독 이상 했다, 객관식 가야지. 근데 아직 기출이 뭐 한 1회독 정도 갔다 하면은 난 차라리 조문하고 판례하고 기출을 3회독 이상까지 올리는 거, 이거를 더 추천드립니다. 현실적으로 외울 수 있는 양을 고려해야 되거든. 너무 그 분위기에 휩쓸리지 않아도 괜찮아요. 제가 수기 영상하고 수기들을 많이 봤는 게 저마다 다른 공부법으로 되게 다 합격을 했어요. 그걸 보여주고 싶은 거거든. 좀 특허 마지막 마무리 고민하시는 분들께도 추천드리고자 상담 영상 한번 공유해 봤습니다. 그리고 또 고민되는 거 있어요? 여러분들 만약에 11월 모의고사를 보고 갑자기 걱정돼서 조문 판례 기출 말고 객관식까지 가야겠다 이런 생각을 또 하신 분이라면, 뭐 긴장시키려고 일부러 내가 심사기준 문구들을 많이 냈기 때문에 처음 본 표현들이 있을 수는 있을 거예요. 근데 지금 긴장해서 그거 그냥 정리하면 돼. 굳이 그것 때문에 쫄아갖고 공부한 걸 바꾸면은 내가 아까 얘기한 것처럼 외우지 못한 게 최악인데 이 자료 너무 많아서 못 외울까봐 11월 모의고사 특허법 문제 풀고 긴장이 되어서 공부량을 늘려야겠다라고 생각하신 분들도 최악을 피하는 쪽으로 선택하는 것을 추천드립니다. 최악은 아무것도 못 외우는 겁니다. 베이스로 조문, 판례 노트, 기출문제집을 다 외울 수 있다면 확장하세요. 못 외울 것 같다라면 확장보다는 지금껏 외우면서 이렇게 모의고사 와서 그 자리에서 쪼는 거야. 그러면 시험장에서 안 쫄아요. 그러려고 제가 일부러 모의고사에서 그런 표현들 넣는 거니까 그렇게 연습을 하시면 됩니다. 12월부터는 원래 생각했던 계획을 막 바꾸잖아. 대혼동이 올 수가 있어요. 웬만하면은 흔들리지 않고 그동안 해왔던 걸로 유지하는 게 더 나을 수가 있어요. 참고해 보세요. 이번에 11월 모의고사 일부러 지문기 조금 길게 해봤습니다. 일부러 연습시켜 드리려고. 물론 그것도 다 맞는 친구들이 아마 있을 거예요. 근데 긴장만 하면 돼. 긴장만.